반갑습니다. 요미반장입니다. 오늘은 전기기능장 실기 작업형 PLC DR20SU 와이어링 접속을 알려드리겠습니다. 지난번 소개해드린 DR32H와 더불어 DR20SU도 같이 사용되는 기종입니다. 또한 하나의 PLC를 이해하기 쉽게 전원 공통선과 신호선을 두 개를 나누어서 그렸습니다. 먼저 전원과 공통선부터 설명하겠습니다. 자, 밑에 보시면 전원부입니다. 자, 1차 측, 휴즈 1차 측에 갈색, 회색 IV선 2.5mm, 휴즈 2차 측 IV선 1.5 노란색, 2차 측 전부 다 노란색을 사용하시면 됩니다. 자, PLC 전원 AC 100에서 240V 프리볼테이지 LN, 그 다음 FG는 FE 접지, 접지는 PE, 옐로그린 와이어를 사용해서 단자대로 뽑아주시면 됩니다. 보시면 퓨즈차 측 L과 L3 트위스트 페어, 역시 트위스트 페어 여러 번 꼬아서 L과 N 각각 연결하시면 됩니다. 나머지 L1 하나 더 보시면 콤 0, 1, 2, 3번 4, 6, 8, 12 단자에 대해 각각 점퍼를 해 주십시오. 그리고 나머지 L3번 하나를 뽑아서 단자재 쪽에 물리시면 됩니다. 그러면 AC 전원 콤은 설명이 끝났습니다. 자, DC 전원 콤, 지난번에는 DR32H 24V 플러스와 24G 마이너스가 상단에 있었는데요. DR20SU는 이 하단에 있습니다. 24V 플러스를 상단 콤에 결선, 24G 마이너스를 뽑아서 단자대로 결선. 그러면 전원부는 끝이 났습니다. 자, 시그널 신호선을 설명하겠습니다. 단자대 센터를 기준으로 왼쪽이 제어판 TV 내부 측, 오른쪽이 로컬 TV 외부 측으로 잡았습니다. 자, 단자대 우측 기준으로 보시면 PB-ABC, SS-ABC, PL-ABCD 이 부분은 외부에서 제어하는 PLC 프로그램이 필요한 부분입니다. 관련 사진 보시겠습니다. 자, 한국산업인력공단에서 제공하는 공개문제 10개 중 배관 및 기구 배치도 9번을 샘플로 설명하겠습니다. PB-ABC, SS-ABC, PL-ABCDE. 자, 범례를 참고하시면 PB-ABC 푸시버튼 스위치 청색, SS-ABC 셀렉트 스위치 2단, 파일 램프 ABCDE 램프 백색. 요것은 공개문제 10개 모두 동일합니다. 외워두시면 편하겠죠. 자, 시그널 AC 먼저 보겠습니다. 보시면 흰색 램프가 부하 쪽에 살기 위한 조건을 설명하겠습니다. 자, 왼쪽 그림 보시면 L1 콤 0123 먼저 콤문을 다 잡아줬죠. 요것이 내부 릴레이 접점을 통해서 P40123 출력이 돼서 나옵니다. 요 나오는 부분을 소수 출력형으로 구성을 하였습니다. 그럼 여기 L1이 나와서 단자대 거쳐서 램프 한쪽에 다 연결이 되고요. 반대편 L3 한 단자에다 다 연결해주면 램프가 살 것입니다. 관련 매뉴얼 보시겠습니다.
보시면 이 부분이 콤 0, 1, 2, 3번 다 콤을 다 잡아주신 후에 콤 0을 기준으로 한 번 더 설명을 드리면은 아까 여기 L1 플러스 콤을 잡은 게 내부 표시 접점을 통해서 부하 쪽 한 단자에 갑니다. 그 다음에 L3 가게 되면 램프가 살겠죠. 이런 식으로 한 개를 기준으로 보시면 5개를 다 이렇게 연결해 주시면 됩니다. 자, DC 시그널을 설명하겠습니다. DC 시그널은 소스 입력형으로 구성을 하였습니다. 면적 그림 보시면 24V 플러스를 상부 콤 단자에 연결합니다. 그리고 마이너스는 단자대 거쳐서 외부 스위치 6개 고문시킵니다. 입력형 시그널들이 PLC 내부에 코일을 거쳐서 PLC가 동작하게 됩니다. 관련 매뉴얼 보시겠습니다. 자, 스위치 하나를 기준으로 설명을 하겠습니다. 12점 DC14V 입력부 소스 싱크 타입 양방향 연결이 가능하다는 얘기입니다. 자, 아래쪽 전원부를 보시면 플러스 PLC 내부 포토커플러 거쳐서 코일 쪽 플러스 들어가주고요. DC-24V 스위치이 연결이 되면 마이너스가 들어가서 PLC 내부에 있는 코일이 살겠죠. 이 내부에 있는 코일은 플러스 마이너스 극선을 가집니다. 이런 식으로 구성이 됩니다. 부연 설명을 드리겠습니다. 아까 법례에 따른 부분인데요. 자, 이 부분 PLC 프로그램을 해야 되는 부분입니다. PB ABC, SS ABC, PL ABCDE, 램프 색상 흰색, 셀렉트 스위치 2단, 푸시 버튼 청색. 요거는 공개 문제 10장 다 동일합니다. 그리고 DC 입력형은 소스 입력형으로, AC 출력형은 소스 출력형으로 구성을 하였습니다. 앞전 영상에 DR32H랑 현 DR20SU랑 소스 구성이 같습니다. 마지막으로 작은 팁 하나 올리겠습니다. 제가 처음에 PLC 회로 구성을 배울 때 이 소스 타입이냐 싱크 타입이냐 이 말뜻이 굉장히 어려웠습니다. 제 나름대로 배운 방법은 이 소스란 말이 전원, 근원적 이런 뜻을 가지고 있기에 소스 입력, 그러니까 플러스를 기준으로 PLC 입력형은 내부에 보면 이 부하측이 있죠. 부하. 이 코일이 부하입니다. 부하를 기준으로 봤을 때 소스 입력형 플러스가 들어가지고 반대편은 마이너스 들어가면 그 코일이 삽니다. 그래서 소스 입력형으로 봤고요. 릴레이 출력부에 보시면 역시 부하를 기준으로 PLC 외부입니다. 요거는 이 부하를 기준으로 생각하면 이 부하가 릴레이 코일이라든지 작은 램프들 저전력이 필요한 그런 부하를 기준으로 종전에 설명해 드린 이 소스 플러스 L1이 들어가서 PLC 내부의 접점을 통해서 부하 쪽으로 나오기 때문에 소스 출력형으로 그렇게 외웠습니다. 그럼 마이너스 반대편 들어가면 이 램프라든지 코일들이 살겠죠. 그렇게 제 나름대로 정했습니다. 참고만 하십시오.